వెల్కమ్ టు రాధీస్ హోమ్. ఈరోజు మనం పిల్లలందరికీ ఎంతో ఇష్టమైనటువంటి స్ప్రింగ్ రోల్స్ని ఎలా తయారు చేయాలో చూద్దాం. మనకు మార్కెట్లో లభించే స్ప్రింగ్ రోల్స్ టేస్ట్ రావాలంటే ఇక్కడ 2 పాయింట్స్ గుర్తుపెట్టుకోవాలండి. ఒకటి స్ప్రింగ్ రోల్స్ షీట్స్ యూజ్ చేయాలి, రెండోది స్టఫింగ్ టేస్ట్ కూడా చాలా బాగుండాలి. ఇవి రెండు ఎలా తయారు చేయాలో చూద్దామా మరి. స్ప్రింగ్ రోల్స్ తయారీకి కావాల్సిన పదార్థాలు: మైదా 1 కప్, క్యాబేజ్ తురుము 1 కప్, పన్నీర్ తురుము 1/2 కప్, చిల్లీ పౌడర్ 1 టీ స్పూన్, సాల్ట్ రుచికి సరిపడినంత, పెప్పర్ పౌడర్ 1/2 టీ స్పూన్, సోయా సాస్ 1 టేబుల్ స్పూన్, ఆయిల్ డీప్ ఫ్రైకి సరిపడా. స్ప్రింగ్ రోల్స్ తయారీ విధానం: ముందుగా ఇప్పుడు ఒక బౌల్ తీసుకుందాము. అందులో 1 కప్పు మైదా ఫ్లోర్ పోసుకోవాలి. ఆ తర్వాత రుచికి సరిపడా సాల్ట్ యాడ్ చేసుకుందాం. ఆ తర్వాత 1 టేబుల్ స్పూన్ ఆయిల్ వేసి దీని మొత్తాన్ని చక్కగా మిక్స్ చేసుకోవాలి. ఇప్పుడు కొద్ది కొద్దిగా వాటర్ యాడ్ చేసుకుంటూ చపాతీ పిండి ముద్దలాగా తయారు చేసుకోవాలి. ఇలా పిండిని ముద్దలా తయారు చేసుకొని ఏదైనా క్యాప్తో కవర్ చేసుకొని 15 మినిట్స్ పక్కన పెట్టుకోవాలి. 15 మినిట్స్ అయిపోయిందండి. ఇప్పుడు పిండి నానిపోయి ఉంటుంది. పిండి ముద్దని 2-3 మినిట్స్ బాగా కలుపుకోవాలి. ఇప్పుడు ఈ పిండిని స్మాల్ బాల్స్ లాగా తయారు చేసుకోవాలి. ఇలాగా. ఇప్పుడు మనం ఈ స్మాల్ బాల్స్ని తీసుకొని స్మాల్ సైజ్ పూరీస్ లాగా రోల్ చేసుకోవాలి. చాలా పల్చగా రౌండ్గా రోల్ చేసుకోవాలి. ఇలా తయారు చేసుకోవాలి. ఇప్పుడు పల్చగా తాల్చుకున్నటువంటి అప్ప మీద లైట్గా ఆయిల్ వేసి స్పూన్తో ఇలా మొత్తం స్ప్రెడ్ చేయాలి. ఆ తర్వాత కొద్దిగా పొడిపిండి తీసుకొని ఆ అప్ప మీద ఇలా జల్లుకొని ఆ పిండిని కూడా మొత్తం స్పూన్తో ఇలా స్ప్రెడ్ చేసి దానిపైన ఇంకొక అప్పను వేసి లైట్గా ప్రెస్ చేయాలి. కొద్దిగా పొడిపిండి వేసి చాలా పల్చగా నేను చూపిస్తున్నట్లుగా తాల్చుకోవాలి. ఇప్పుడు స్టవ్ మీద ప్యాన్ పెట్టుకున్నాం. అది వేడెక్కిపోయింది. సో దాని మీద పల్చగా తాల్చుకున్నటువంటి అప్పని వేసి లైట్గా కాల్చుకోవాలి. మరి ఎక్కువగా కాల్చకూడదు. చాలా లైట్గా జస్ట్ అప్ప కలర్ చేంజ్ అయితే సరిపోతుంది. అప్ప అయిపోయిందండి కాలవడం. ఇప్పుడు మనం తీసేసుకోవచ్చు. ఇప్పుడు మనం పల్చగా కాల్చుకున్నాం కదా, అంచుల వెంబడి చాకు పెట్టేసి లైట్గా ఓపెన్ చేసుకోవాలి. మనకు వీలైతే ఫింగర్స్తో వస్తుందంటే ఫింగర్స్తోనే తీసేయచ్చు. చూడండి, ఇలా తీస్తే 2 లేయర్స్ ఓపెన్ అవుతాయి. ఇలా స్లోగా ఓపెన్ చేసుకోవాలి. ఇలా ఒక కప్పలో 2 లేయర్స్ వస్తాయి. చూసారా? ఇప్పుడు మనం ఆ లేయర్ని తీసుకొని కార్నర్స్ కట్ చేసుకుందాం. జనరల్గా స్క్వేర్ షేప్లో కానీ రెక్టాంగులర్ షేప్లో కానీ కట్ చేసుకుంటారు. చూడండి, ఇలా కార్నర్స్ అన్నీ కట్ చేయాలి. అన్ని షీట్స్ ఇలా ఒకే సైజులో కట్ చేసుకుందాం. ఇప్పుడు మనకి స్ప్రింగ్ రోల్ షీట్స్ రెడీ అయిపోయాయి.
ఒక బౌల్లో మైదా వాటర్ వేసుకొని థిక్ పేస్ట్లా తయారు చేసుకోవాలి. మనకు షీట్స్ రెడీ అయిపోయాయి. సో ఇప్పుడు స్ప్రింగ్ రోల్స్ రెసిపీలో నెక్స్ట్ స్టెప్ స్టఫింగ్ ఎలా చేయాలో చూద్దాం. స్టవ్ మీద బాండీ పెట్టుకొని ఒక 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకుందాం. ఈ ఆయిల్ ఇప్పుడు హీట్ అయిపోయిందండి. సో నెక్స్ట్ సన్నగా పొడవుగా తరుక్కున్నటువంటి 1 కప్ క్యాబేజ్ తురుముని వేయాలి. వేసుకొని ఒక 2 మినిట్స్ మగ్గనివ్వాలి. ఎక్కువగా మగ్గకూడదండి, కొద్దిగా పచ్చి స్మెల్ ఉండాలి. మనం చైనీస్ రెసిపీస్లో అబ్జర్వ్ చేసినట్లయితే క్యాబేజ్, క్యాప్సికమ్, లెట్యూస్ లాంటివి కొద్దిగా పచ్చి ఫ్లేవర్ ఉంటేనే బాగుంటాయి. ఇప్పుడు 1/2 కప్ పన్నీర్ తురుము కూడా యాడ్ చేసుకుందాం. ఇలా యాడ్ చేసుకున్న తర్వాత ఇవి రెండింటిని బాగా మిక్స్ చేసుకోవాలి. దీన్ని ఒక 1 మినిట్ అలా మగ్గనిద్దాం. ఆ తర్వాత చిల్లీ పౌడర్, సాల్ట్, సోయా సాస్, ఇందులోనే నేను పెప్పర్ పౌడర్ యాడ్ చేశానండి. సో పెప్పర్ పౌడర్ కూడా వేసుకోవాలి. ఇవన్నీ వేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఉప్పు కారం మీ పిల్లలు తినేదాన్ని బట్టి వేసుకోండి. సోయా సాస్ 1 టేబుల్ స్పూన్ సరిపోతుంది. ఇప్పుడు మనకి స్ప్రింగ్ రోల్స్కి స్టఫింగ్ కూడా రెడీ అయిపోయింది. స్టవ్ ఆఫ్ చేసుకున్నాం. మనం తయారు చేసినటువంటి స్ప్రింగ్ రోల్ షీట్ని తీసుకొని దానిలో ఒక 2 టేబుల్ స్పూన్స్ స్టఫింగ్ని యాడ్ చేద్దాం. షీట్ మీద మనం స్టఫింగ్ని ఇలా సెట్ చేసుకోవాలి. ఆ తర్వాత మనం ఇందాక తయారు చేసుకున్నటువంటి మైదా ప్యూరీని షీట్కి 4 సైడ్స్ బ్రష్తో ఇలా అప్లై చేసుకోవాలి. ఆ తర్వాత 2 సైడ్స్ షీట్ని నేను చూపిస్తున్నా చూడండి, అలా ఫోల్డ్ చేయాలి. ఆ తర్వాత కార్నర్స్లో కూడా మైదా పేస్ట్ని మరొకసారి అప్లై చేసుకోవాలి. ఆ తర్వాత చూడండి, ఇలా టైట్గా పట్టుకొని రోల్ చేస్తూ వెళ్ళాలి. ఇలాగా. ఓకే రోలింగ్ అయిపోయింది. సో మనకి లీక్ అవుతుందన్న డౌట్ ఉంటే మరొకసారి మైదా పేస్ట్ని బ్రష్తో అప్లై చేయండి. ఇప్పుడు మనకి డీప్ ఫ్రైకి రెడీ అయిపోయాయి. ఇలా అన్ని రోల్స్ని రెడీ చేసుకోవాలి. ఆయిల్ కూడా హీట్ అయిపోయిందండి. స్ప్రింగ్ రోల్స్ని ఫ్రై చేసుకుందాం. మన ప్యాన్ సైజుని బట్టి 2 to 3 ఎట్ ఏ టైం ఫ్రై చేసుకోవచ్చు. స్ప్రింగ్ రోల్స్ ఫ్రై అయిపోయాయండి. మనకు కావాల్సిన కలర్ కూడా వచ్చేసింది. లైట్ గోల్డెన్ బ్రౌన్ కలర్లో బాగున్నాయి కదండి. వీటిని ఇప్పుడు మనం ఒక ప్లేట్లోకి తీసేసుకుందాం. స్ప్రింగ్ రోల్స్ ఆర్ రెడీ టు ఈట్. మీకు ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ రాధీస్ హోమ్. థ్యాంక్ యూ.